臺灣有特色个咖啡店有當多，在恁競爭个咖啡市場，新竹北埔老街項就有一間在百年老屋个底肚做生理个咖啡店。這間老屋仔其實頭擺就係擂茶店，毋過屋仔因為分921地動破壞，就搬到別位去了。幾年前，擂茶店頭家个妹仔係轉到老屋仔來開咖啡店，用了當多心力來整間屋仔。店肚毋單淨係保留了當多老東西，連裝咖啡个杯仔這兜，都係摎在地个陶藝家來合作設計个。就係希望老街項繼續鼻得著自家个咖啡香、序大人个擂茶香。記者吳怡君摎李明登个報導。北埔老街項當有懷舊个氣氛，賣等各種各樣个客家美食，其中這棟百年老建築，嗄鼻得著咖啡香。 其實是在這邊逛的時候，經過到這個老房子，然後覺得有趣，然後就買咖啡，就覺得他的咖啡也很不錯，這樣。 嗨，來喝咖啡啦！ 對啊。 今天想喝什麼啊？ 店長林昭雲盡膩膩仔个同逐個人客相借問，詳細个紹介咖啡豆个特色，想愛遇著个人客會再過來食咖啡。 𠊎該時節吼，唯一的念頭就講，這咖啡个東西係做得分享交流个。開店也4年了，當多人客這下就變朋友了。 老闆娘就很健談，對，然後都會很耐心的去介紹一些咖啡的知識，還有風味那些，對，然後就喝了很有心得。 其實這間咖啡店頭擺識係一間擂茶店，林昭雲係第二代，還細時節輒常會在擂茶店肚項𢯭手，故所過去光景當好个景象，佢都還記到清清楚楚。 細時節，𠊎媽媽摎𠊎阿姨在這，民87年个時節，在這開个擂茶店。好，該時節北埔當鬧熱。 啊，毋過921地震，地震後啊，吼，啊，因為中南部較受創，啊，整個那個旅遊業嘛，吼，就比較轉移到這邊，吼，啊，再加上該時候電視啦，過報紙的宣傳，一下就摎北埔的擂茶就把它打響起來，這樣，嘿，就開始就當多年啊。 毋過擂茶店嗄因著921大地動，屋仔个結構受到影響，店面因著恁樣，徙到了老街个另外一片，同時這棟老屋仔乜就恁樣放在該方。 就一個一個片，啊，這間屋就無得使用欸，因為它旁邊我們是土牆，稍微有一些這樣子，安全問題，所以還會移到該頭前去欸。 幾年前，林昭雲同厥老公決定同這個老屋仔修整過，還過巧妙實驗開一間咖啡店。因為從細在北埔大个佢，雖然識在外庄讀書還過實習，毋過心肝頭肚還係當懷念家鄉个人事物。 啊，有一擺，𠊎兩儕去日本看當多咖啡店在京都，結果轉到臺灣，就講，無，𠊎兜就摎該間整理整理，看有師傅做得來摎底背改善較穩固，然後裝潢過，𠊎兜就在該過開一間店恁樣。 毋過想愛開店，這棟老屋仔愛先修整過，同時頭下嘛愛修整乜堵著了一兜困難。 啊，因為當久無人在啊，所以該木頭底肚乜有白蟻，對。還有一些白蟻蛀的地方會拆除，還有拆除大隊來拆除、拆忒。啊，木工師傅再進駐，把一些較大支个鏽蝕掉的全部換忒恁樣，啊，才開始做較細項的細節的整修恁樣。 那我們還是需要很多精力在上面，要去找一些比較相對的木工啊，可以修這些老東西的，也是花很多時間。 比較慘的這一區就是當時被白蟻蟲蛀，所以我們就全部整個掀掉，掀掉之後再訂製新的木地板。花異多功夫修整過後，解決了白蟻个問題，同屋仔个結構做比做古仔个，乜保留了異多歷史珍貴个老物件。 其實我們這個房子的結構，主體結構我們都是維護著的，然後做加強。那像這個樓梯的這個扶手，就早期以前就有的，對，然後我們就是再請師傅磨過、上過漆之後，讓它更柔亮這樣子。 對，很明亮的，我覺得。 天感蠻好的，對不對？ 對啊。 第三支就比較沒有風味。 毋過頭下嘛開店，煞堵著了新冠疫情盡厲害个時節，佢兜還係想辦法克服困難。打幫自家焙咖啡豆自家賣，捱過了疫情。故所佢兜乜還較煞猛學習焙咖啡豆个技術。 我們每個季節會因為就是風味上會稍微做調整，所以我們在烘豆之前，我們都會先去確認一下我們這一季的風味要怎麼呈現。那我們今天烘那一支要不要做一些調整？ 你說天堂這一支？ 對，天堂那支。 草莓精靈，我是覺得它的body可以再做強一點，然後甜感再高一點。 兩公婆當用心个討論，焙出佢兜心肝頭肚當有特色个咖啡豆。 咖啡是水果，它是水果，那它採摘下來之後，它會用不同的處理法，然後讓它有風味。那水果的風味，它會因為季節，然後土壤環境，甚至不同的國家產區，味道無共樣。那我們兩頭做烘焙就是講保留，讓它再畫龍點睛一下，怎麼能把咖啡的水果的果香、花香保留下來？ 咖啡店還有一個特色，佢兜結合了當地个陶藝家，乜係林昭雲个姨丈，共同設計當特別裝咖啡个杯仔這兜。恁呢食咖啡就有味覺同視覺个豐富饗宴。 就是現在很多咖啡機係用馬克杯裝个，啊散熱又當驚，啊因為北部冬天當寒，啊你假使用馬克杯一下就會失溫个，啊你假使用這紙壺，第一佢保溫效果當好，啊第二佢又做得分享，啊第三精品咖啡燒个到冷个變化會異多，𠊎就想講，欸，假使𠊎做得請在地个陶藝家做恁樣个器型个東西來裝咖啡，乜異好个事情。 那我們就用北埔當地的北埔土，然後去做成杯子，這樣就是把我們的特色還有的資源，在地的資源，把它好好的運用出來，這樣子。所以他們這樣做，我們也是也很棒，很支持啊，這樣。 林昭雲甚至開發了當有客家味，用關西滷个梅仔加入到咖啡肚項，乜係店肚項个招牌特色。 因為客家人嘛，阿公阿婆佢兜會釀个紫蘇梅。啊，有一擺𠊎在食飯時就想講，哎喲，假使𠊎个咖啡做得摎這个紫蘇梅，吼，做毋知仰般組合才可以有蹦出一個新的風味，所以𠊎就摎屋下个紫蘇梅汁加到咖啡，愛去結合，後來就發現，哇，這個味道當特別。 當中意北埔个兩公婆乜發現到咧，留在北埔个後生人並毋多，故所佢兜乜當願意分在地个後生人留在店仔肚項學習還過分享經驗。 他對咖啡有一些興趣，對，也有這個機會，然後我們就想說，欸，那也可以，讓他來這邊多多學習，對，那我們也很願意把這些就是我們會的東西跟他分享，然後讓他學習，至少我覺得有一技之長，一件事情好好做，然後也是喜歡的事情的話，人生這樣其實就很美好了。 我覺得可以有年輕人回來，就是在這邊展店，或是在這邊把一些舊的東西變成創新的，我覺得是非常好的。以後有機會的話，然後有時間，也有地點，然後或是我自己想要的東西的話，當然會想要，對。 就是會願意在。 對，也願意在這邊，對對對，對，因為畢竟在自己家鄉比在外鄉還舒服。 哎呀，該咖啡店準備好了啊？ 準備好了啊。 有人客無？ 有啊，頭下用好了啊，阿姨打電話分𠊎啊，講有事情啊，喊𠊎過來看一下。林昭雲食會一有閒，就會去到老街个另外一片，乜係屋下開个擂茶店𢯭手。從細就輒常到店仔肚項𢯭手，大學畢業過後，乜識同店仔肚項來𢯭行銷同宣傳。故所就算另外開了一間咖啡店，佢兜个屋下人還過親戚朋友都係當支持佢。 其實𠊎妹吼，佢小學就開始就在擂茶店就幫忙，所以佢乜當有經驗，再加上她也很喜歡這種氣氛，吼，然後她畢業以後呢，她就覺得說，欸，家裡這個擂茶店也需要有第二代的來接，吼，她也很願意，很願意來做這個工作，所以她再加上吼，該時候他們就很喜歡，年輕人就很喜歡說咖啡這一個行業，他們就自己就去學，學了以後，剛好那邊就有一個店面，吼，然後我們覺得說，欸，也不錯，好，所以她就在那邊就做她的咖啡的事業這樣。 因為𠊎讀个係行銷个，行銷方面个東西。該時節啊，客家就傳統文化嘛，你就會想講，欸，這文化有做得麼个方式做得摎更加多人傳承出去恁樣，推廣出去。所以該時節就摎阿姨啊、媽媽討論，所以就有問新个包裝，還有去百貨公司放一些通路恁樣去推廣這北埔个擂茶。 這就係擂茶个工具吼，有這擂缽吼，過這滾仔吼，基本原料茶米、麻仔、過番豆、地豆吼，你做得一樣一樣个放落去擂。 來到北埔，異多人都會來食擂茶，毋過當多人並毋知傳統个擂茶本底係鹹个口味。 傳統个擂茶吼，係食鹹个，吼，也係擂茶係𠊎兜部分客家人食个，也係一種食茶文化，食茶，吼。其實這三國時代就有擂茶到這下，吼，基本原料就係地豆、麻仔過茶米，吼，三種放落去擂。擂好个話，吼，做得放兜仔像這薑嫲啦、香菜啦、九層塔呀，放落去擂擂仔，放鹽，過放水落去，去做一個湯，做一個湯，吼，做得準備飯啊、菜啊，配得食。 毋過，認真人客接受度並毋高，林昭雲厥媽媽還過這兜阿姨就共下研發甜个擂茶，還過帶動起來教人客體驗擂茶个流行。 那當時呢，就是有在建議大家呢，多吃一些五穀雜糧東西，所以我就想說，我們做甜的話呢，然後又變成粉狀的話，我就想說，我們就用一些五穀雜糧的東西，然後把它做成粉的。那這裡面的話，就是有一些豆類、五穀雜糧跟豆類。那這邊有綠綠的，就是綠茶，它就在這邊就做了一些的擂缽給教客人擂。然後就跟他們講，當初呢，在全盛時期的時候，後來就慢慢遊客就很多啦，很多了之後呢，就很多店面啊、攤販啊都開始在做擂茶。全盛時期的時候有五六十家有哦。 要不要？我等下試試看。也不叫白玉吧，口感不太一樣吧。 我試試看，你覺得怎麼樣？我弄冰沙上面加一下麻糬。 開發甜个擂茶還毋罅，為著愛滿足人客，店肚項乜研發各種各樣擂茶个點心還過飲料，愛擂茶還較多元化。同時林昭雲乜像係店肚項个幕僚，這兜阿姨會尋佢共下來研發討論新个口味。 畢竟我們這一代可能年紀都稍微比較大了一點，需要下一代能夠創新。我這一代的理念就是，我們希望穩紮穩打，把基礎打好，到下一代的時候，他們再去發揮。那小昭的一些idea的一些點子啊，或什麼，他畢竟他有在大學是學一些行銷的嘛，傳銷的，所以他在這個理念是很OK的，我們就配合，然後也很希望他能夠把擂茶經營一直傳承的下去。 因為𠊎咖啡店就在隔壁嘛，近近啊，所以這下有麼个行銷个問題啊，還係店項人數毋夠个時節，𠊎就會轉來𢯭手，恁樣。店項个通路个行銷啊，然後一些產品个創新啊，口味研發个東西，嘿，就會𢯭手恁樣。 無論係咖啡還係擂茶，在老屋个肚項摳苗事業个林昭雲，在家鄉持續打拚，乜在老街項打幫新个創意，同還較多个好味緒繼續相續下去。